ప్రీవియస్ ఎపిసోడ్లో సేద్దదేవి ఆర్యని నిలదీస్తూ ఉంటుంది. రాజుని అనుగా ఈ ఇంట్లోకి ఎందుకు తీసుకుని వచ్చావు ఆర్య? నాకు అబద్ధాలు చెప్పాల్సిన అవసరం ఏమొచ్చింది? చూసావా, ఇప్పుడు తనని అను స్థానంలోకి తీసుకుని వచ్చావు, కానీ తను మాత్రం నిన్ను నాశనం చేయడానికి ప్రయత్నాలు చేస్తుంది. తను మన అను కాదు, ఈ కుటుంబ క్షేమం కోసం తను ఆలోచించడానికి ఇప్పటికైనా అర్థం చేసుకో. నువ్వు నాకు అబద్ధాలు చెప్పి నువ్వు నన్ను మోసం చేశావు అని చెప్పేసి సేద్దాదేవి అంటూ ఉంటుంది. దానికి వెంటనే అను బాధపడుతూ, అత్తమ్మ, ఆర్య సార్ నేను అనునే అని నమ్మి ఇక్కడికి తీసుకుని వచ్చారు. ఈ విషయంలో ఆయనది ఎలాంటి తప్పు లేదు. నేనే అనుని, కాకపోతే నేను రాజీగా కొన్ని రోజులు నటించాల్సి వచ్చింది. ఆ రాగసుధాతో నేను మాట్లాడింది కూడా అందుకే అత్తమ్మ. ఆ రాగసుధా నుంచి ఆయన్ని రక్షించుకోవడానికి నన్ను అర్థం చేసుకోండి అని చెప్పేసి అను వాళ్ళకి చెప్తూ ఉంటుంది. ఈలోపు మాన్సి, ఇంకా చాలు ఆపుతావా? అయినా నువ్వు మొన్నటిదాకా అను స్థానంలో రాజీగా నటించడానికి వచ్చావు. ఇప్పుడు నీ బండారం బయటపడిపోయిందని ప్లేట్ ఫిరాయిస్తున్నావా? ఇంకా ఎన్ని రోజులు? అయినా ఈ ఆస్తి కోసం నువ్వు ఇంత నాటకాలు ఆడాలా అని చెప్పేసి మాన్సి అనుని నిలదీస్తూ ఉంటుంది. అత్తమ్మ ప్లీజ్ నన్ను నమ్మండి. ఆర్య సార్కి ఎలాంటి ప్రమాదం రాకూడదని నేను ఇలా రాజీలాగా నటిస్తున్నాను. ఈ వర్ధన్ కుటుంబానికి మంచి జరగడానికే నేను ఇలా చేస్తున్నాను అని చెప్పేసి అను వాళ్ళందరికీ అర్థమయ్యేలా చెప్తూ ఉంటుంది. కానీ ఈలోపు షీలా కూడా, ఈ వీడియో చూస్తే అర్థమవడం లేదా? నువ్వు రాజీవే అని చెప్పి ఆస్తి కోసం నువ్వు ఎన్ని ప్లాన్స్ వేస్తావా? నువ్వు ఇలాంటి దానివని అనుకోలేదు. నేను ఆ రోజే చెప్పాను మీ అందరికీ తను అను కాదు రాజీ అని, కానీ నా మాట ఎవరూ నమ్మలేదు అని చెప్పేసి షీలా చెప్తూ ఉంటుంది. వెంటనే సేద్దాదేవితో, అను అది కాదత్తమ్మ, నిజంగా ఈ విషయంలో నా తప్పేమీ లేదు, నన్ను అర్థం చేసుకోండి అని చెప్పేసి అను చెప్తున్నా. కానీ ఇంకా సేద్దాదేవికి కోపం వచ్చి, నన్ను ఇంకా అత్తమ్మ అని పిలవకు, నువ్వు ముందు ఇక్కడి నుంచి వెళ్ళిపో అని చెప్పేసి సేద్దాదేవి అక్కడి నుండి వెళ్ళిపోతుంది. ఆర్య సార్ ప్లీజ్ నన్ను మీరైనా అని చెప్పేసి అంటూ ఉంటే ఆర్య కూడా బాధపడుతూ అక్కడి నుండి తన రూమ్కి వెళ్ళిపోతూ ఉంటాడు. ఈలోపు నీరజ్ని కూడా, సార్ మీరైనా నన్ను నమ్మరా అని చెప్పేసి అనగాని, మా వదినమ్మ అంటేనే నమ్మకం, అలాంటి నమ్మకాన్ని నువ్వు చెడగొట్టావు, నేను నిన్ను ఎలా నమ్ముతాను అని చెప్పేసి నీరజ్ అనేసరికి వెంటనే అను చేసేదేమీ లేక ఇంకా బాధపడుతూ తన లగేజ్ తీసుకుని అక్కడి నుండి బయటకు వెళ్ళిపోతూ ఉంటుంది. అను వెంటనే తన ఊహలో నుంచి ఉలిక్కి పడుతుంది. తను ఇంట్లో నుంచి వెళ్ళిపోతున్నట్టు తను ఊహించుకుంటుంది. ఈలోపు షీలా ఫోన్లో అనుని ఇలా అడుగుతూ ఉంటుంది. ఏంటమ్మాను, నీ ఫ్యూచర్ గురించి ఊహించుకున్నావా? లగేజ్ తీసుకుని ఇంట్లో నుంచి బయటకు వెళ్ళిపోతున్నట్టు వచ్చిందా నీ ఫ్యూచర్ అని చెప్పేసి షీలా అడగడంతో వెంటనే అను ఉలిక్కి పడుతుంది. చూడండి, మీరు చెప్పినట్టే చేస్తాను, కాకపోతే ఇలా కాదు, నేను మీకు డబ్బులు కావాలంటే ఇస్తాను, అలాగని రాజనందిని గారి నగలు ఇవ్వడం అంటే కుదరదు, నా మాట వినండి, ఇంకా నన్ను బెదిరించాలనుకుంటే మీకే మంచిది కాదు అని చెప్పేసి అను చెప్తుంటే దానికి వెంటనే షీలా అంటుంది, చూడు నేను చెప్పినట్టు చేస్తేనే నీకు ఆ ప్రూఫ్స్ వస్తాయి, లేకపోతే ఎక్కడికి వెళ్ళాలో వాళ్ళ దగ్గరికే వెళ్తాయి అని చెప్పేసి షీలా అనేసరికి అను ఇంకా భయపడుతూ ఉంటుంది. సరే అయితే పోనీ మీకు డబ్బులు ఎంత కావాలో చెప్పండి, అవే ఏర్పాటు చేస్తాను అని అను అంటే దానికి షీలా అంటుంది, మనీ తీసుకుంటే మేము నిన్ను టార్చర్ చేసినట్టు ఎలా అవుతుంది అని చెప్పేసి నోరు జారుతుంది. వెంటనే అను ఏంటి అని చెప్పేసి అడుగుతుంది. దానికి వెంటనే షీలా, అదే మనీ తీసుకుంటే నీ కంఫర్ట్గా మేమేదో నిన్ను బ్లాక్మెయిల్ చేసినట్టు ఉంటుంది, మేము నిన్ను బ్లాక్మెయిల్ చేసినట్టు ఎలా అవుతుంది చెప్పు, అందుకే మాకు నచ్చినట్టు నువ్వు చేయాలి, అప్పుడే నేను నీకు ఆ ప్రూఫ్స్ ఇస్తాను అని చెప్పేసి షీలా చెప్పడంతో వెంటనే అను చేసేదేమీ లేక రాజనందిని నగల్ని తీసుకుని వచ్చి ఇస్తానని వాళ్ళకి చెప్తుంది. ఆ తర్వాత వాళ్ళ కాల్ కట్ చేసిన తర్వాత షీలాతో మాన్సి ఇలా అంటూ ఉంటుంది, సూపర్ మమ్, భలే ప్లాన్ చేసావు, ఆ అనుని భలే ఏడిపిస్తున్నావుగా అని చెప్పేసి అనగాని, మరి ఏమనుకుంటున్నావే, నా రివెంజ్ రేంజ్ అంటే ఇలాగే ఉంటుంది అని చెప్పేసి షీలా అంటూ ఉంటుంది. దానికి వెంటనే మాన్సి అంటుంది, ఇప్పుడు ఆ అను ఆ నగల్ని తీసుకుని వస్తుందంటావా మామ్ అని అనగానే, తీసుకుని వస్తుంది, దానికి వేరే చాయిస్ లేదు, అయినా ఆ నగల్ని తీసుకుని వచ్చిన దానికి ప్రాబ్లమే, తీసుకురాకపోయినా దానికి ప్రాబ్లమే, కాబట్టి కంపల్సరీగా తీసుకుని వస్తుందని అనుకుంటాం అని షీలా చెప్పడంతో దానికి వెంటనే మాన్సి, అబ్బా భలే వేసాం మామ్ ప్లాన్, ఇప్పుడు ఆ అనుని అందరి ముందు దోషిలా నిలబెడితే భలే ఉంటుందిలే అని చెప్పేసి వాళ్ళిద్దరూ ఇంకా అను గురించి తలుచుకుంటూ నవ్వుకుంటూ హ్యాపీగా ఫీల్ అవుతూ ఉంటారు. నెక్స్ట్ సీన్లో అను ఆర్య రూమ్కి వెళ్తుంది. ఆర్యతో, సార్ అది అని చెప్పేసి చెప్పబోతూ ఉంటే ఆర్య వెంటనే, ఇప్పటికే చాలా టైం అయిందను, పడుకో అని చెప్పేసి ఆర్య నిద్రపోతూ ఉంటాడు.
వెంటనే అను తన మనసులో ఇలా అనుకుంటూ ఉంటుంది, సార్ మీరు కావాలని నన్ను అబ్రాడ్ పంపించడానికి సిద్ధమయ్యారు. నాకు వేరే దారి ఏమి కనిపించడం లేదు. అన్ని దారులు మూసుకుపోయినట్టు అనిపిస్తుంది. ఇప్పుడు నేనేం చేయాలి అని చెప్పేసి అను ఆలోచించుకుంటూ ఉంటుంది. ఇంకా నిద్రపోతూ ఉంటాడు ఆర్య. అను నిద్రపోదామని ట్రై చేసినా కానీ షీలా అన్న మాటలు గుర్తుకు వస్తూ ఉంటాయి. రాజనందిని నగలు తీసుకుని రమ్మని చెప్తుంది కదా. ఇప్పుడు ఆ నగలు తీసుకుని వెళ్ళకపోతే షీలా ఆ ప్రూఫ్స్ని ఇంట్లో వాళ్ళందరికీ పంపిస్తే కనుక ఇంట్లో వాళ్ళందరూ తనని అసహించుకోవడం అవన్నీ తలుచుకుని బాధపడుతూ ఉంటుంది. వెంటనే ఆ నగలు వాళ్ళకి ఇవ్వాలి. ఏంటో నా పరిస్థితి, నా ఇంట్లోనే నేను దొంగతనం చేయాల్సి వచ్చింది అని అను బాధపడుతూ ఆర్య నిద్రపోతున్నాడో లేదో తన వైపు చూసి తను నిద్రపోతున్నాడని తెలుసుకుని ఇంకా ఆ రూమ్ నుంచి రాజనందిని రూమ్కి వెళ్తూ ఉంటుంది. అను అలా రాజనందిని రూమ్కి వెళ్ళడం వాళ్ళ రూమ్లో నుంచి షీలా మాన్సి అబ్జర్వ్ చేస్తూ ఉంటారు. మమ్, నీ ప్లాన్ సక్సెస్ అయింది అనుకున్నట్టే ఆ అను రాజనందిని గదిలోకి వెళ్తుంది. ఆ నగలు తీసుకుని వచ్చి ఇస్తుంది. అంటే ఆ నగలు మనకే ఇస్తుంది కదా. నాకు ఎప్పటి నుంచో ఆ రాజనందిని నగలంటే చాలా ఇష్టం. వాటిని తీసుకోవాలని అనుకుంటున్నాను. ఇలా నాకు చాలా సంతోషంగా ఉంది ఆ నగలు నా దగ్గరికి వస్తున్నందుకు అని మాన్సి హ్యాపీగా ఫీల్ అవుతూ ఉంటే వెంటనే షీలా అంటుంది, ఇప్పుడు ఆ నగలు మన చేతికి రావడం ముఖ్యం కాదు. ఆ అను ఆ నగలతో ఇంట్లో వాళ్ళ ఎదురుగ్గా దోషిలా నిలబడడం ముఖ్యం. మనం వెంటనే ఇంట్లో వాళ్ళందరినీ పిలిచి అనుని దొంగగా పట్టించాలి అని చెప్పేసి షీలా అంటే దానికి మాన్సి అంటుంది, అంటే ఆ నగలు మనకి రావా మోమ్ అని చెప్పి అడుగుతుంది. పిచ్చిదాన, ఆ నగలు ఎలా అయినా నీకే వస్తాయి. ఎందుకంటే ఇప్పుడు ఆ అనుని మనం దొంగ అని ముద్ర వేసి ఈ ఇంట్లో నుంచి పంపించేస్తే ఈ ఆస్తి మొత్తం నీదే అవుతుంది. ఇంకా ఆ నగలు నీవి కాకుండా ఎలా ఉంటుంది అని షీలా మాన్సికి చెప్పడంతో, అవును మోమ్, నువ్వు చెప్పింది కూడా నిజమే. సరే అయితే ఇప్పుడు ఏం చేయాలి? ఇంట్లో వాళ్ళందరినీ పిలవాలా? బ్రో ఇలా మోమిల్లా నీరజ్ అని చెప్పేసి అరుస్తూ ఉంటుంది. వెంటనే షీలా మాన్సిని ఆపి, ఇలా పిలవడం కదే, ఇలా అను రూమ్లోకి వెళ్ళగానే మనం వెంటనే పిలిస్తే ఇదేదో కావాలని మనమే చేయించామని వాళ్ళు అనుకుంటారు. ఇలా కాదు, మనం ఒక ప్లాన్ వేసి మెల్లగా వాళ్ళని వెళ్ళి నిద్రలేపాలి. అనుకోకుండా వాళ్ళు బయటకు వచ్చి అనుని బయటకు రావడం చూసి అప్పుడు వాళ్ళకి అనుమానం రావాలి. కాబట్టి నేను చెప్పినట్టు చెయ్యని షీలా మాన్సికి చెప్తుంది. ముందు మనం మోమిళ్ళ దగ్గరికి వెళ్దాం మోమ్ అని చెప్పేసి మాన్సి చెప్పడంతో సరేనని షీలా మాన్సి ఇద్దరు సేద్దాదేవి వాళ్ళ రూమ్కి వెళ్ళి డోర్ కొడుతూ ఉంటారు. వీళ్ళ అరుపులకి నీరజ్కి సేద్దాదేవికి ఇద్దరికి మెలకు వచ్చి బయటకు వస్తారు. ఏంటి, ఏమైందండి? మాన్సి ఎందుకు అలా ఏడుస్తుంది అని చెప్పేసి సేద్దాదేవి అడుగుతుంది. దానికి వెంటనే షీలా, ఇలా చాలాసేపటి నుంచి ఏడుస్తూనే ఉంది వదిన గారు. ఇంకా నేను మీ దగ్గరికి రాకపోతే రేపటి వరకు కూడా ఏడుస్తుందేమో, ఎక్కడ కళ్ళు తిరిగి పడిపోతుందేమోనని భయమేసి మీ దగ్గరికి వచ్చి ఈ టైంలో మిమ్మల్ని డిస్టర్బ్ చేయాల్సి వచ్చింది. తను ఎంతగా మారినా కానీ అల్లుడి గారు తనని దగ్గరికి తీసుకోవడం లేదని మా బేటీ ఏడుస్తుంది. తనని ఇప్పటికైనా అర్థం చేసుకోండి అల్లుడు గారు అని చెప్పేసి షీలా నీరజ్ని సేద్దాదేవిని అడుగుతుంటుంది. మరోవైపు అను రాజనందిని రూమ్లోకి వెళ్ళి తను రాజనందిని నగల దగ్గరికి వెళ్ళి కొన్ని నగల్ని తీస్తూ ఉంటుంది. ఈలోపు షీలా మాన్సి నీరజ్తో ఇలా చెప్తూ ఉంటారు, అల్లుడు గారు తను మొన్న దసరాకి వచ్చి అక్కడ పనులన్నీ చేసి మీరు చెప్పినట్టుగానే నడుచుకుంది కదా, మరి ఇంకా తనని మీరు దగ్గరికి ఎందుకు తీసుకోవడం లేదు? తను మారిపోయింది అల్లుడు గారు, ప్లీజ్ తనని అర్థం చేసుకోండి అని చెప్పేసి షీలా అంటూ ఉంటుంది. దానికి వెంటనే నీరజ్ అంటాడు, తను మారిపోవడం ఏంటి? మీరు మనుషులైతేనే కదా మారడానికి అని చెప్పేసి అనగానే దానికి వెంటనే మాన్సి ఏడుస్తూ, చెప్పానమ్మా ఆయన నా మనసుని అర్థం చేసుకోడు నీరజ్ అని చెప్పి అనగానే, ఓ నీకు మనసు లాంటివి కూడా ఉన్నాయా అని చెప్పేసి నీరజ్ అడుగుతూ ఉంటాడు. చూసావమ్మా ఎలా మాట్లాడుతున్నాడు నీరజ్ అని చెప్పేసి అంటూ ఉంటే వెంటనే షీలా అంటుంది, అల్లుడు గారు చేసిందేదో చేశాము, తప్పైపోయిందని ఒప్పుకుంటున్నాం కదా, ప్లీజ్ ఇప్పటికైనా మా బేటీని అర్థం చేసుకోండి అని అనగానే దానికి వెంటనే నీరజ్ అంటాడు, చూడండి అయినా మా ఇద్దరి మధ్య అడ్డుగా నిలబడింది మీరు, కాబట్టి మీరు వెళ్ళిపోతే మాన్సిని నేను అర్థం చేసుకుంటాను, తనని నేను ప్రేమగా దగ్గరికి తీసుకుంటాను, మీరున్నంత వరకు అది కుదరదులేండి అని అనగానే దానికి వెంటనే షీలా సేద్దాదేవి వైపు చూసి, వదిన గారు కనీసం మీరైనా నీరజ్ గారికి అర్థమయ్యేలా చెప్పండి అని చెప్పేసి అడుగుతుంది. దానికి వెంటనే సేద్దాదేవి, భార్యాభర్తల గొడవల మధ్య నేనొచ్చి ఏం చెప్పాలండి, వాళ్ళే చూసుకుంటారు వాళ్ళ గొడవలు ఏంటో అని చెప్పేసి సేద్దాదేవి చెప్పడంతో దానికి వెంటనే నీరజ్ అంటాడు, తను మారిందని నాకు పూర్తిగా నా మనసుకు అనిపిస్తే
అప్పుడు నేను తనని దగ్గరికి తీసుకుంటాను. ఈలోపు ఎవరి రికమెండేషన్స్ మా ఇద్దరి మధ్య అవసరం లేదు. అప్పటి వరకు మీ పని మీరు చూసుకోండి. ఇక్కడ న్యూసెన్స్ క్రియేట్ చేయకుండా ముందు వెళ్ళండి అని చెప్పేసి నీరజ్ అంటూ ఉంటాడు. ఈలోపు షీలా మాన్సి ఇద్దరు ఏడుస్తూ ఒకరినొకరు హక్ చేసుకుని, ఏంటి మామ్ ఈ అను ఇంకా బయటకు రాదా, ఇంకెంతసేపు ఏడవాలి అని చెప్పేసి మాన్సి అంటే, దానికి వెంటనే షీల ఇంకొక 5 minutes వచ్చేస్తుందిలే, అప్పటి వరకు తప్పదు, కంటిన్యూ చేయాలి అని చెప్పేసి చెప్తూ ఉంటుంది. ఈలోపు అను ఆ నగలన్నీ తీసుకుని బయటకు వస్తూ ఉండగా రాజనందిని ఫోటో కనిపిస్తుంది. వెంటనే ఆ ఫోటో వైపు చూసుకుంటూ, ఏంటో నా కర్మ, ఇంతకుముందు నేనే రాజనందిని అని ఎంతమందికి చెప్పినా ఎవరూ నమ్మలేదు. నేను ప్రూవ్ చేసుకోలేకపోయాను కూడా. ఇప్పుడు నేనే అనుని అని చెప్పుకోలేని పరిస్థితిలో ఉన్నాను. నా నగల్ని నేనే దొంగతనం చేసి వేరొకరికి ఇవ్వాల్సి వస్తుంది అని అను రాజనందిని ఫోటో వైపు చూస్తూ బాధపడుతూ ఉంటుంది. ఈలోపు షీలా మాన్సి వాళ్ళు నీరజ్ వాళ్ళ దగ్గర ఏడుస్తూ ఉంటారు. ఈలోపు అను ఆ నగల్ని తీసుకుని రూమ్ బయటకు వచ్చి డోర్ లాక్ వేసి వెనక్కి తిరిగి చూసేసరికి నీరజ్, శ్రద్ధాదేవి, షీలా మాన్సి వాళ్ళు ఉంటారు. వాళ్ళందరినీ చూసి ఒక్కసారిగా షాక్ అవుతుంది అను. అను చేతిలోని నగలు చూసి శ్రద్ధాదేవి అర్థం కానట్టు అను వైపే చూస్తూ ఉంటుంది. వాళ్ళు అనుని అడగబోతూ ఉండగా ఈలోపు ఆర్యకి మెలకు వచ్చి కిందకి వస్తాడు. ఆర్య అలా కిందకి రావడం చూసి అను కంగారు పడుతూ ఉంటుంది. మరి ఈ ప్రాబ్లం నుంచి ఆర్యని అనుని రక్షిస్తాడో లేదో తెలుసుకోవాలంటే మనం రాబోయే ఎపిసోడ్స్ వరకు వేచి ఉండాల్సిందే. ఇంకెక్కడితో ఈ ఎపిసోడ్ ఇలా కంప్లీట్ అవుతుంది.